హలో గైస్, మీరు ఎఫ్జెడ్లో బండి చూస్తే V2 వర్షన్, V3 వర్షన్ ఇలా అన్ని వెరైటీస్ తీసుకొచ్చానండి. ఎఫ్జెడ్ 2014 మోడల్ 46,000 చెప్తున్నారు, 6,000 తగ్గుతుంది, 40,000కి వస్తుంది ఎఫ్జెడ్ బండి. అలాగే ఇది వచ్చేసి 24 మోడల్ అండి, 1,28,000 చెప్తున్నారు, 4,800 4,800 మాత్రమే తిరిగింది, ఇంకా తగ్గుతుందండి. సో ఈ వెహికల్ వచ్చేసి 89,000 చెప్తున్నారు, 5,000 7,000 వరకు తగ్గుతుందండి. 21 మోడల్ 23,000 కిలోమీటర్ తిరిగింది. మీకు రెడ్ కలర్లో కావాలంటే రెడ్ కలర్లో కూడా ఉందండి, 98,000 చెప్తున్నారు, ఇంకా తగ్గుతుందండి, 8,000 వరకు తగ్గుతుందండి, 90,000 వరకు వస్తుంది ఫైనల్గా. మళ్ళీ ఇంకొకటి ఎఫ్జెడ్ 22 మోడల్ 95,000 చెప్తున్నారు, 90,000 వరకు వస్తుందండి. చెక్ చేసుకోకుండా ఎక్కడ బండి తీసుకోవద్దండి. వీళ్ళ దగ్గర 400 వెహికల్స్ 4 లైన్లలో చూడండి, అన్నీ కలిపి 400 వెహికల్స్ వరకు ఉంటాయి. కేటీఎంలు, డ్యూక్లు, R15లు ఇలా అన్ని బండ్లు వీళ్ళ దగ్గర దొరికిపోతాయండి. సెకండ్ హ్యాండ్లో బండి కొనాలంటే బెస్ట్ ప్లేస్ అంటే డ్రీమ్ బైక్స్, మూసాపేట్, పిల్లర్ నెంబర్ 874. జై హింద్.